މީގެ 2 އަހަރު ދުވަސް ކުރިން ތި ހުސެން ޒާހިރު ތިވައްތަރަށް އިންޒާރު ދީ، ހަޑި އެއްޗިހި ގޮވާ، ތިވައްތަރަށް ބިރުދައްކާ ތި ނަގާފަ އޮތް ގެވެށި އަނިޔާގެ ކަންތައްތަކާ ގުޅޭ ކޯޓު އަމުރެއް މިއެކީ. މިވަރުން ވެސް މައިތިރި ނުވެ ތިބުނާ ހުސެން ޒާހިރުއެ. އަދި މިވަރުން ނުވެގެން ކިރާބެޓަށް މުޅި ދިރިއުޅުން މަޅާލާފަ، ހުރިއްޔާ ހުރި އެއްޗެއް މަޅާލާފަ، ދެން ގޮސް ދަރިޔަކު ބޮލަށް ޖަހާފަ، އޯޓިޒަމް ކުއްޖެއް ވީމަ ދަރި ބޭނުން ނެތޭ ގޮވާފަ، އަނީ އަދި މިވަރުން ފުދުނީކީ ނޫން. އޭގެ ފަހުން މި ގޭތެރެއަށް ވަދެ މަގޭ ލާންގެންގުޅޭ ހުރިހާ އަންނައުނުތަކާ ބުރުގާތަކާ ކޮށާލާފަ، މިވަރުން ވެސް އަދިވެސް މަށަށް އެ ފުއްޕަނީ. ވަރިވީމަ މިވަރުން ފުދުނީކީ ނޫނޭ. ހީވަނީ ގަރުނުގަ އަލަށް އަންހެނަކު ފިރިހެނަކާ ވަރިވެގެން އުޅޭހެން. އަހަރެންގެ އޮރިޔާން ލީކުކޮށް، ޓިކްޓޮކް ޕްލެޓްފޯމަށް އަހަރެންގެ ކޮޓަރިތެރޭގަ އަހަރެން ފުރަގަހުން ހުއްޓަ ނަގާފަ ހުރި އޮރިޔާން ފޮޓޯގަނޑެއް ލީކުކޮށްފި. އަހަރެން ވިއްސާ ކޮޓަރީގަ ބާއްވާފަ އޮއްވާ އެ ފޮޓޯގަނޑު ވެސް ލީކްކޮށްފި. އަހަރެން ވިއްސާ ކޮޓަރި ތެރެއިން ނަގާފަ ފޮޓޯގަނޑެއް. ވިއްސާ ކޮޓަރިއަކަށް އަހަރުން މައިންބަފައިންވެސް މިތަނަކަށް ނާދެވޭ. ހަމައެކަނި ފިރިމީހާ އެކަނި ވަން ތަނެއް. އޭނައަށް އެކަނި ލިބޭނެ ފޮޓޯގަނޑެއް ނަގާފަވެސް މި ޓިކްޓޮކް ޕްލެޓްފޯމަށް ލީކްކޮށްފި. އެވަރުން ވެސް ތިޔަ ސިފައިން ގެޔަކުން ހުސެން ޒާހިރު އަބްދުﷲ ދޭތެރޭ އެޅި ފިޔަވަޅެއް ނެތް. ނުވިތާކަށް އަހަރުން ހާޒިރުކޮށްފަ ސުވާލު ވެސް ނުކުރޭ ތި ސިފައިން ގެޔަކުން. އެހެންވީމަ ތި މާއްޓޭ ސޯޔަކާ ދެން ހުރި ސޯޔަކާ އަނެކައްޗެކޭ އަނެކައްޗެކޭ ކިޔާފަ ތި ކަނޑާ ފޮނިތަކަކީ ތެދެއްނު. ކޮންމެސް އަނެއް މީ އިހުސާނު ސޯއެކޯ، އިހުސާނު ސޯ ހުރިހާ ހިނދެހާ ހިނދަކު ތިމަންނައަކަށް އެއްވެސް ކަމެއް ނުކުރެވޭނެޔޯ. ތިމަންނަގެ އެއް އަތޯ، ތިމަންނަގެ ބާރޯ. އަހަންނަކަށް އެނގޭ މީސް މީހުންނެއް ނޫން މީކީ. އެކަމަކު އަހަރެންނަކަށް ކޮންމެހެން ތި ހުރިހާ އެންމެންނެކޭ ކިޔާފަ ބިރު ދައްކާނެ ކަމެއް ނެތް. އަހަންނަށް އެނގޭ ހައްޗަކީ މި ހުރިހާ ދުވަސް މަގޭ ދުނިޔެ ގުޅެންކަން ކަލޭގެ ގޮތުގަ ކަންތައް ނުކުރެވޭނަމަކަ މަ މިތަނަކަށް އަރާފަ އެއްޗިއްސެއް ނުގޮވާނެކަން. އެހެންވީމަ ކިޔާނަން. އަހަންނަށް ވަރިހަމަ ކޮންމެ ސޯޔަކަށް ވިޔަސް ކޮންމެ އެއްޗަކަށް ވިޔަސް ކިޔާނަން. އަދި މިރޭ މަށަށް ގުޅާފަ ތިމަންނަ މިހާރު މިއުޅެނީ ކަލޭ ތިމަންނަ ޔުނިފޯމް ހުރި ފޮޓޯ އަނެއް މި ޓިކްޓޮކުގަ ޖެހީމަ، މި ކަލޭ ތެރޭގަ ޔުނިފޯމްލީ ފޮޓޯ ހުރެގެން އަނެއް މި ލައިގެން އެމްއެންޑީއެފުން ކަލޭ ތެރޭގަ ފިޔަވަޅު ތިމަންނަގެ ސޯފުޅު. ކަލޭގެ ސޯފުޅު ކައިރި ކަލޭ ބުނަންވީނު ތިމަންނަ ކޯޓަށް ދަރިންނަށް ހަރަދު ނުދޭ ވާހަކަ. އެކަމާ ބެހޭ ގޮތުން ހޭ ކަލޭ ފިޔަވަޅު އަޅަންވީނު. އެހެންވީމަ އަނެއް ތިމަންނަ މިއުޅެނީ ގާނޫނީ ވަކީލަށް ނަގައިގެންނޯ ކަލޭ ހޭ އަރުވާލާނަމޯ. ކަލޭ ގާނޫނީ ވަކީލަށް ދެނީ ކޮންތާކުން އިސްތަށި ފުރާފަތަ؟ ކިރާބެޓަށް ކޮންމެ މަހަކު މެޅިގެން ދަރިއަށް ކޯޓަށް ހަރަދު ނުދައްކާ އަދި އިއްދާގެ ހަރަދުގަނޑު ވެސް ނުދައްކާ ދޫކޮށްލާފަ އޮތް މީހަކު ކަލޭ ކޮންތާކުންތަ ތި އެއްޗި ދައްކަނީ ގާނޫނީ ވަކީލުންނަށް؟ ކަލޭ އަނގައިން ކަލޭ ހިތުން ކަލެއަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދަރިކަލުންނޭ. އެކަމަކު ކަލޭ ތި ސައިޒުން ޒީރޯ. ކަލޭ ތި ސައިޒުން ޒީރޯ. އަޑުއިވިއްޖެ ހުސެން ޒާހިރު. މަށަކަށް ބިރު ދައްކާނެ ކަމެއް ނެތް. ހުސެން ޒާހިރު އަބްދުﷲ އަނެއް މި އެމްއެންޑީއެފަށް އެކަނި ވަންނައިރުގަ އޮންނަ އެމްއެންޑީއެފްގެ އަނެއް ދެތިން ގާނޫނު އަދި ކިޔަވައިގެން ކަމަކު ނުދާނެ. އިނގޭ ހުސެން ޒާހިރު އަބްދުﷲ ފޮޓޯއެއް ކިޔާފަ އަނގަފުޅާ ނުކުރައްޗޭ. ކޯޓުތަކުން ވެސް ވަކިވަރެއް ވީމަ ހަރަދު ނުދޭ ބަފައިންގެ ފޮޓޯ އާއްމުކުރާ ގާނޫނެއް އައިސް އޮތްކަން އަހަރެން ހުސެން ޒާހިރު އަބްދުﷲ ކިޔާލަދެން. އެހެންވީމަ ކަލޭ ދަރިއަށް ހަރަދު ނުދީގެން މަ މިތާ ފޮޓޯ ޖެހީމަ މާ ނުފުއްޕައްޗޭ. ޖަހާނަން. ހަރަދު އެކަންޏެއް ވެސް ނޫން. ސުކޫލް ފީ ވެސް ދައްކަން ޖެހޭނެ ބަފައިން. ލާ އަންނައުނު ވެސް ގަނެ ދޭން ޖެހޭނެ ބަފައިން. އަދި ދެން ހުރި ކަންތައްތަކުގެ ޒިންމާ ވެސް ނަގަން ޖެހޭނެ. ބޭސްފަރުވާގެ ޒިންމާ ވެސް ނަގަން ޖެހޭނެ. އެހެންވީމަ ކަލޭ ގާނޫނުގެ ހަމައެކަނި ގާނޫނުގެ ގާފު ކިޔަވައިގެން މަގޭ ކައިރިއަށް ނާންނަން ނަހައްދާތި އިނގޭ ހުސެން ޒާހިރު. ކަލޭ ބޭނުން ގޮތަކަށް ކަލެއަށް މަ ޖަވާބު ދޭނަން.